두려움과 원망은 중독자의 마음을 지배합니다. 과거에 대한 두려움, 현재 상황에 대한 원망, 그리고 미래에 대한 희망의 부재. 사실 이 세 가지의 조합이야말로 우리에게 더 나은 미래에 대한 모든 희망을 빼앗아갑니다. 우리는 근본적으로 스스로가 망가진 존재라고 믿게 됩니다. 그렇다면 망가졌다는 느낌은 무엇을 의미할까요? 끝나버린 관계의 고통이든 실직의 충격이든 혹은 너무 이른 나이에 어른이 되어야 했던 성장 과정의 상처이든 이 모든 것들은 사람에게 자신이 망가졌다고 느끼게 만듭니다. 인생은 더 이상 회복될 수 없다고, 어떤 형태의 미래도 더 이상 기대할 가치가 없다고, 그리고 하루 종일 따라다니는 그 거대한 수치심 속에서 살아가게 만듭니다. 결국 우리는 스스로를 마비시키기 위해 자신만의 위안을 찾게 됩니다. 술, 과도한 업무, 끊임없는 소비, 끝없는 오락, 이러한 것들은 잠시 동안 우리가 진짜 자신과 마주하지 않도록 만들어줍니다. 우리는 외부의 무언가를 이용해 견딜 수 없는 내면의 세계로부터 도망치고 있는 것입니다. 댓글로 마음 적으시면 극복의 열쇠를 드리겠습니다.